హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. మన ఐర్లాండ్ సిరీస్లో మాత్రం వైభవ్ సూర్యవంశిని పక్క పెట్టడం వల్ల ఎంత ఒక సిరీసే నష్టపోయాం. మరి ఈరోజు ఇంగ్లాండ్తో మ్యాచ్ ఉంది. ఈరోజు సూర్యవంశిని ఆడిపిస్తే బెటర్ అని నా ఒపీనియన్. ఎందుకంటే లాస్ట్ మ్యాచ్లో మాత్రం అంటే ఆ సిరీస్లో ఐర్లాండ్ సిరీస్లో ఆయన ఉత్త పక్క పెట్టడం వల్ల సిరీస్ మొత్తమే పోయింది. మరి ఈరోజు ఏం చేస్తారో ఛాన్స్ ఇస్తే బెటర్ అని అనుకుంటున్నా. ఎందుకంటే ఆయన గురించి మీకు తెలుసు, ఏజ్లో చిన్న అయినా మ్యాచ్ తీసేంత సత్తా ఉంది కాబట్టి. సీనియర్లు ఉన్నారు, మా సీనియర్లు ఉన్నారు, కానీ మన సీనియర్లు మాత్రం మన మ్యాచ్లో వెళ్ళక్ ఇండియా. కానీ ఈసారి ఈరోజు సూర్యవంశిని ఆడిపిస్తే బెటర్ అని నేను అనుకుంటున్నాను. మీరు కామెంట్ చేయండి, ఆడిపిస్తే బెటరా ఆడిపోతే బెటరా. బాయ్.